안녕하세요, 한성입니다. 제가 제일 후회하는 게 항상 대학 시절이라고 얘기해요. 대학 시절. 일관되게 저는 후회합니다. 대학 시절. 대학 시절 후회하는 이유가 명확해요. 하등 도움이 안 됐습니다. 인생에. 하등 도움이 안 됐어요. 거기서 배운 지식 쓸모없었고요. 먹고 사는데 아무런 연관성도 없었습니다. 근데 제가 대학교 시절에 다닐 때는 전부 다 그래도 대학교는 나와야지 라고 했어요. 사람들이. 왜 그랬을까? 그분들은 그냥 다 대학교 졸업하고 그냥 취업하셨기 때문이에요. 내 업무, 적성, 흥미와 상관없는 과를 그냥 4년, 5년 다니고 나서 그러고 나서 졸업하고서 하기 싫은 일 또는 할 수는 있지만 전공과 무관한 그런 분들이 정말 많았어요. 너무너무 많았어요. 그래서 그 누구도 대학교가 나한테 정말로 도움이 됐다, 전공이 정말 도움이 됐다라고 말한 사람이 별로 없었어요. 심지어 한양대인데도 말이죠. 한양대 공과대학 졸업생들 중에 그런 사람들이 많았다는 게 참, 대학교만이 문제가 아닙니다. 대학교 나오면 어떻습니까? 대기업 가려면 스펙 만든다는 스펙 그거 업무랑 의미 있나요? 의미 없어요. 의미 없어요. 거의 태반이 의미 없는 그냥 숫자잖아요. 그럼 도대체 왜 우리나라는 비싼 인력을 쓸데기 없는 일에 시간을 쓰게 하고 그리고 나서 다시 또 회사에서는 비용을 지불하면서 그들을 교육시켜서 사용하는가? 더 슬픈 일은 뭐냐면 회사에서 교육받고서 그 회사에서 일을 한참 하다 보면은 몇몇 업종들은 이직을 하기 힘든 업종들이 있어요. 보편적 기술이 아니라 그 회사에서만 쓰는 기술들이 있는 곳들이 있어요. 그럼 이직을 못합니다. 이직을 못하면 무슨 일이 일어나냐? 그 회사가 만약에 구조조정이 생기거나 아니면 위기가 생긴다 라고 하면은 내 인생도 같이 위기 빨간불이 켜지는 거예요. 정말로 똑똑하고 능력 있는 인재들이 왜 말도 안 되는 그런 리스크를 지면서 인생을 살아야 될까요? 전 그래서 대학교를 아주 무가치하게 생각하는 편입니다. 대학교가 필요한 사람들은 분명히 있어요. 대학 교육이 필요한 사람들은 당연히 뭐 교수가 되거나 연구원이 되거나 하는 사람들은 당연히 필요한데, 근데 우리 산업에서는 대학교가 필요하지 않은 경우들이 태반이에요. 사람 뽑는 입장에서도 그렇습니다. 정말로 실력 있는 사람들이 참 별거 아닌 걸로 괴롭게 인생을 허비하고 있어요. 그래서 저는 그래, 실력으로 뽑자. 대학교 간판 안 보고 실력으로 뽑자. 근데 여기서 두 번째 딜레마. 실력으로 뽑으려고 보면은 실력을 키운 사람이 없습니다. 내가 대학교 간판 안 볼게. 고졸이어도 좋아, 중졸이어도 좋아. 실력으로 뽑자. 개발자, 실력 시장이잖아. 실력으로 뽑자. 다 들어와. 그러면은 실력도 안 키워요. 만약 대학교 못 갔으면은 실력이라도 키우면 되잖아. 근데 똑같이 살고 있어요. 똑같이. 이런 말해서 그렇지만 되도 않는 토익이나 이런 점수 만들고 있어요. 근데 공부라는 게 그렇잖아요. 머리가 있는 사람이 있고 공부해도 잘 안 되는 사람이 있어요.
공부는 못해도 개발 잘하는 사람이 있어요. 그럼 개발 실력을 채워놔야 되는데 다 엉뚱한 길로 가고 있는 거예요. 그러니까 실력이 없어요. 그러면 누가 실력 있냐? 아이러니하게도 대학도 좋고 이런저런 거 준비도 하는데 심지어 그 상황에서 실력까지 챙긴 애들 극소수의 사람들이 다 갖고 있어요. 이게 말도 안 되는 상황인 거예요. 말도 안 되는 상황. 그래서 저를 아시는 분들 중에 왜 그런지 모르겠는데 저한테 이제 자녀분들의 그 대학교 진로 상담을 요청하신 분들이 있어요. 저는 대학교를 가라는 말을 절대로 안 합니다. 대학교를 혐오하는 사람이에요. 대학교 그거 왜 가야 돼? 대학교 안 가고도 전설적인 커리어를 쓰고 있는 분들이 많아요, 우리나라에. 고등학교 졸업 전에 취업하는 사람들도 있고요. 좋은 기업에, 정말 말도 안 되게 높은 기업에 취업하는 사람들도 있고, 그리고 대학교 안 가고도 최상위권 개발자로 이름 날리는 사람들 많아요. 근데 물론 개발 시장만 그렇다고 볼 수 있는데 애초에 저는 개발 시장 말고는 다른 건 잘 모릅니다. 그러니까 개발 시장을 예로 들자면 그렇다는 거예요. 다른 시장은 뭐랄까, 저는 그런 생각이 있는데 학점이 낮으면 그냥 다른 길을 찾는 게 좋은 것 같아요. 학점이 낮으면. 여러분들 학점 낮으면 대기업에서 뭐라고 합니까? 면접 볼 때. 대학교 좋으니까 학점 좀 낮아도 괜찮아요 이러나요? 아니요. 되게 불성실하게 봅니다. 딴 걸 잘해놔도 학점이 낮으면 불성실하게 봐요. 저도 학점 낮아요. 저도 학점이 낮은데 저는 대학교는 불성실하게 다니진 않았어요. 열심히 다녔습니다. 근데 학점이 낮을 수도 있죠. 세상 기준으로 보면은 저는 적합한 인재가 아니에요. 대학교 4년 내내 제대로 공부 안 하고 딴 거 자꾸 기웃거리는 놈이었고, 창업한답시고 여기저기 까불대던 놈이었어요. 근데 결과는 분명 다르다고 생각을 해요. 이게 사람들이 정답을 모르니까 자꾸 미봉책으로 이상한 제안을 하거든요. 이상한 답. 대학교 교과가 필요한 것들은 그것은 좋아요. 근데 그게 아니라면은 다른 길 찾아야 됩니다. 밑에 깔아주면서 남들 빛나게 해주고 박수 치려고 거기 있는 거 아니면은 빨리빨리 나와야 돼요. 근데 그러면은 싫어하죠, 사람들이. 왜 싫어하냐? 상대평가잖아요. 내 밑에 깔아줄 친구들이 없어지면 당연히 안 되죠. 그러니까 어떻게 해서든지 야, 그래도 대학교 나와야지, 졸업장은 있어야지, 학점이야 계절학기로 해가지고 좀 더 올리면 되지. 그게 의미 있다고 생각하시나요? 내가 애초에 그 분야에 그런 뛰어난 재능 또는 경쟁에서 이미 밀렸는데, 심지어 그게 재미가 없다면, 그 일을 평생 하고 싶지 않다면 다른 길을 빨리 찾아야죠. 빨리 공격적으로 너저분하게 계절 수십만원 수백만원씩 더 내면서 그 점수 더 채우는 게 과연 의미가 있는가. 근데 제일 쉬운 선택지는 그냥 대학교 나오세요 라고 하는 게 쉬워요. 왜냐면 책임질 일도 없잖아요. 보편적인 선택이니까 사람들한테 말하기도 좋고, 그냥 그런다고 해서 인생 망하겠어. 그래도 대학교 졸업장 건졌으니까 된 거 아니야?
이런 식이 되는 거죠. 근데 당장 지금 인구 줄어들면서 대학교가 가치가 떨어지고 있죠. 제가 보니까 제 옛날 성적이면 뭐 서울대도 가겠더라고요. 요즘으로 치면. 그러면은 뭐, 야, 진짜. 전 그래서 이 본질을 좀 중요하게 여기는 편이에요. 도대체 뭘 위해서 내가 공부를 하고 있냐. 취업이 목표면 정말 취업을 위해서 잘해야 되고, 근데 취업이 목표가 아닌데, 취업은 하고 싶은데 점수가 취업용이 안 된다. 아예 이미 글렀다. 그러면 결단을 해야죠. 빠져나오던지 세기를 찾던지, 아니면 남들 뒷공문이 따라다니면서 밑바닥 깔아주던지 뭐 그런 거잖아요. 저는 그러고 싶진 않았어요. 내가 왜 뭐하러 남들 더 점수 잘 받게 밑에를 깔아줘야 되냐. 결과적으로 깔아줬죠. 왜 깔아줬냐? 제 주변 모든 사람들이 다 대학교를 졸업하라고 권했기 때문에, 그리고 결정적으로 제가 그때는 용기가 없었으니까요. 근데 저는 만약에 시간을 되돌릴 수 있으면 절대로 대학교는 안 다닙니다. 그리고 대학교를 가라고 저한테 조언했던 모든 사람들을 별로 좋게 생각하지 않아요. 일반적인 경우에는 그게 답일 수도 있겠는데 그렇지 않은 것 같아요. 저런 사람한테. 재밌는 거는 제 친구들 중에 태반이 대학교를 자퇴했거나 아니면은 과랑 무관하게 잘 살고 있습니다. 근데 그럼 도대체 그 돈, 그 시간 정말로 소중한 거거든요. 그렇게 허접하게 쓰일 만한 시간이 아닌데 그렇게 써버렸어요. 그래서 저는 그게 후회돼요. 그래서 만약에 지금 대학생분들이 이 영상을 보고 계시면은 제가 얘기하고 싶은 거는, 여러분이 갖고 있는 그 대학교의 시간은 생각보다 값이 큽니다. 되게 무가치해 보이고 뭐 어떻게 해야 될지 모르고 하는데, 거기서 여러분들이 조직 내에서, 대학교 조직 내에서 상위권이 아니다, 그러면 그 전공에서 제공해주는 혜택들을 누리기가 쉽지 않을 거예요. 별로 메리트가 없을 겁니다. 빠져나오려면 빨리 빠져나와서 전과를 하던, 더 마음에 드는 걸로, 아니면은 이렇다 할 게 아니면은 뭐 다른 선택지들을 좀 찾아봐야 되는 거죠. 근데 그냥 어영부영 남들 뒷공문이나 쫓아다닌다 보면은 내 인생에서 가장 소중한 20대 초반 중반이 그냥 물거품처럼 다 날아갑니다. 그래서 걔 중에는 소위 말해서 장수생들 있죠. 대학교 안에서도 장수생 역할을 하는 분들이 있어요. 대학교를 졸업을 안 해요. 근데 그분들이 회사 간다고 해서 특별한 대접을 받을 것 같나요? 대학교 남들 4년 다니는 거 8년 다닌다고 해서 학점이 좀 높아졌다고 해서, 그러면 인사 담당자가 그 사람들을, 야, 이 사람은 정말 근성 있고 대단한 사람이네 해서 다른 고학력자들하고 똑같이 대우를 할까요? 저는 그럴 일은 없을 거라고 생각합니다. 그럴 일은 없어요. 저라면 그런 사람은 안 뽑습니다. 저는 자신의 인생에 대해서 좀 선명한 판단력이 있는 사람들이 좋아요. 그래서 그냥 남들이 가라고 했다고 그냥 하고, 그게 무슨 값을 치르는지도 잘 모르고, 그러다 보면 이도저도 아닌 사람이 되는 거고요. 그리고 저는 진심으로 실력주의로 사람을 뽑고 싶은데, 문제는 공부를 안 한 분들이 도리어 실력주의 대학교 간판 떼고 붙자라고 했을 때 나머지가 약해요. 그게 참 안타깝습니다. 무시 당할 만큼 당했잖아요. 공부 못한다 소리 고등학교, 중학교 시절 많이 들었잖아요. 그러면은 공부로 이제 승부 안 봐도 되는 상황이 됐으면
내 실력 뽐내줘야 되잖아요. 20살 때부터 뭐 일을 하던 아니면 뭐 자격증 공부를 하던 이제는 학교라는 굴레에서 벗어나서 내 실력 제대로 보여줘야겠다. 그럼 되는데 왜 안 하냐는 거죠. 왜? 그 공부벌레들한테 왜 나머지 상황에서도 그 사람들은 다 학교에 갇혀 있는데도 불구하고 왜 학교 밖에서도 못 이기냐는 거죠. 그래서 저는 어디서부터가 잘못된 건지 모르겠어요. 패배주의가 교육된 게 아닐까 싶을 정도예요. 너희들은 공부를 못하니까 너희는 패배자야. 그러니까 패배자처럼 행동해 라고 마치 교육이 됐고, 그리고 그거에 맞춰서 행동하는 것 같아요. 그렇지 않고서는 너무나도 극소수의 사람들만 실력으로 승부가 돼요. 너무나도 당연하게 안정적인 선택이 그냥 학벌대로 뽑는 겁니다. 이게 슬픈 현실이에요. 왜 그게 되냐? 그래도 공부머리가 있고 그런 사람은 뭐 이것저것 시켜도 잘하고 잘 이해하고 빠릿빠릿하고 그러니까. 근데 공부를 잘한다고 해서 그게 다 좋을 거라는 규칙성이 원래 생기면 안 되잖아요. 근데 그게 생긴다는 게 문제인 거예요. 저는 예외 케이스들이 많아져야 사회가 더 평등해질 수 있다고 생각해요. 예외 케이스들이 나와야지. 야, 저 사람은 대학교 안 갔는데도 저렇게 멋지게 살고 있잖아. 저 사람은 대학교 전혀 안 가고 뭐 토익 토플 아무것도 없는데도 업계에서 최고 대우 받으면서 정말 실력으로 인정받고 있잖아. 그런 사람들이 많아져야지 점점 대학교를 보는 기준이나 이런 것들도 빼고 실력으로 증명할 수 있는 사회가 되는데, 근데 대부분은 반대로 합니다. 그래서 정말 인생이 너무 뻔해요. 너무 뻔해요. 그냥 저 사람이 어떻게 하겠거니가 예측이 된다는 거는, 저는 그거는 참 슬픈 일이라고 생각해요. 안 좋은 쪽으로. 만약에 어떤 사람을 보면서 저 친구는 중학교 고등학교 다 망쳤고, 그리고 내가 봤을 때 쟤는 뻔히 20대 때도 저렇게 살겠거니 라고 사람들이 생각하는데, 근데 그 기대와 그런 거를 딱 맞춰가지고 그 사람들의 안 좋은 기대대로 행동을 하고 있다면 그거 얼마나 보잘것없는 거예요. 왜 남들이 나에게 갖고 있는 안 좋은 기대를 다 실현하냐는 거죠. 누군가는 좋은 기대를 실현하면서 살고 그 좋은 기대도 뛰어넘으면서 사는데, 왜 나를 깔보는 사람들의 기대에 맞춰서 그 기대에 부응해서 사냐는 거죠. 저는 그 기대를 꺾어버리기 시작할 때부터가 진짜라고 생각을 해요. 제가 고등학교 1학년 때 저희 반이 전교에서 거의 공부를 제일 못하는 반이었는데, 그러다 보니까 많은 선생님들이 들어와서 저희 반을 무시했어요. 근데 저는 그게 참 싫었어요. 몇몇 선생님들은 너희는 인생 망한다 뭐 그런 얘기도 했거든요. 학생들한테. 근데 그러면 화가 나고, 당신이 뭔데 내가 지금 공부 좀 못하는 것 가지고 인생에 대해서 뭐라고 하냐, 분노할 수 있어야 되는데, 그거에서 분노를 느끼면서 공부를 더 열심히 하기보다는 그냥 타협하는 경우가 더 많았던 것 같아요. 사람들이, 제 친구들이. 그런 거 있잖아요. 히히 우리는 그냥 병신이니까, 히히 그래 다 맞아요. 저희는 망했어요. 인생 망했어요. 왜 남들이 갖고 있는 그 부정적인 시선대로 살고 있을까요? 전 20대 초반이 딱 그런 시기가 될 수 있다고 생각해요.
자유는 주어졌는데 그 자유의 가치를 모르는 거죠. 대학교 시절 사회인처럼 돈을 벌진 않아도 되고, 그리고 학생처럼 완전히 공부하지는 않아도 되는 애매한 그 상태에서 누구는 공부에 전념해서 그쪽으로 잘 나가고, 누구는 이 길이 아닌 것 같다 해서 그냥 사회로 빠져나가서 즐겁게 잘 살고, 이도저도 아닌 중간에 낀 사람들은 학점도 낮고, 그렇다고 제대로 뭐 사회에 대해서 아는 것도 없고, 그렇게 하면은 정말 인생이 막막합니다. 제가 그랬어요. 전 그래서 제가 만약에 그 시절에 저한테 저와 같은 사람이 있었으면은 참 좋았겠다라는 생각이 들어요. 그럼 1년이건 2년이건 제가 원하는 거에 시간을 더 쏟고 더 쉽게 결단할 수 있었을 거라고 생각해요. 남들이 안다라고 생각하지 마세요. 제가 느끼는 건데, 어른들 있잖아요. 여러분 부모님들이나 아니면 여러분의 형들, 누나들, 가족들, 선생님들, 그분들이 안다라고 생각하지 마세요. 그분들도 모릅니다. 그분들이 뭘 압니까? 그분들은 그분들의 인생만 알아요. 저도 제 인생만 알고요. 근데 제가 보니까 그분들이 알고 있는 지식과 정보로는 정말로 너무너무 작은 세상이에요. 너무너무 작은 세상이에요. 비하하는 게 아니라 한 직장에서 10년, 20년 동안 똑같은 것만 해서 삶의 루틴이 그렇게 정해져 있었던 사람과 수십억짜리 계약권 하러 뭐 해외 출장 다니고 회의하고 사업권 한 달에도 3-4개씩 논의하고 1년에 만나는 사람이 수백 명인 대표하고 어떻게 세상이 같겠습니까? 근데 제가 보고 있는 세상을 그분들이 몰라서 그분들이 물어봐요. 제가 한참 어린데도 불구하고. 그분들을 비하하는 게 아니라 그분들도 이 빠르게 변하는 세상을 모른다는 겁니다. 그리고 저도 완전히 몰라요. 그렇기 때문에 누군가가 내 삶에 대해서 선택을 도와줄 거다, 아니면 저 사람은 답을 알고 있을 거다, 그것도 굉장히 위험해요. 굉장히 위험해요. 본인이 결정하고 본인이 책임을 져야 돼요. 저는 대학교 교육이 거의 많은 경우에 절반 이상의 학생들에 대해서는 별 의미 없다라고 생각하는 편인데, 대신에 그 말이 효용성이 있으려면은 그분들이 다 각자 선택한 길을 또 찾아내야지만 그게 의미 있어지는 말이 되긴 해요. 근데 아마 그렇게 못하겠죠. 그러면 그냥 대학교 다녀. 그게 맞는 표현이 될 거고요. 만약에 이 영상을 보고 계신 분이 대학생이라면은 본인한테 한번 물어보세요. 내가 대학교를 때려치고서 내 길을 찾아가지고 내가 진두지휘하는 삶을 살 거냐, 아니면 나는 그럴 만한 깜냥은 안 되냐. 그럼 답이 정해지겠죠. 그건 제가 말할 수 있는 게 아니라 본인이 말할 수 있는 거겠죠. 본인이 스스로의 인생에 대해서 답을 말하지 않으면은 그 인생은 그냥 끌려다니는 인생입니다. 누구 남 탓할 것도 없어요. 내가 진득하게 고민하지 않았고 내가 갖고 있는 소중한 젊음을 내팽개쳤구나, 그겁니다. 그게 결과가 돼요. 근데 전 그렇게 보내는 게 너무 안타깝고, 그렇게 보내지 않는 젊은 20대 친구들을 만날 때마다 참 부러워요. 그 친구들 20대 초반부터 얼마라고 말을 할 수는 없지만 정말 높은 고연봉 받으면서 인정받으면서 일하는 사람들 굉장히 많아요.
똑같은 업무를 하는데 컴퓨터공학 가가지고 4년 동안 하고서 가는 사람들보다 벌써 5년, 6년 빨리 그렇게 성공한 친구들도 많아요. 한번 진지하게 생각해 봐야 된다는 거죠. 이게 내 4년, 5년을 바꿔줄 수 있고, 근데 그 4년, 5년이 앞당겨진다는 게 무슨 의미인지 생각해 봐야 돼요. 20살 때부터 일을 했으면 30살 때 경력이 10년이 됩니다. 근데 26세 시작을 하면은 30살 해봤자 경력이 4년이에요. 당연히 10년 차랑 4년 차는 하늘과 땅 차이죠. 저는 23살 때부터 만 23살 때부터 창업을 해서 이제 9년이 지나고 있어요. 만약에 제가 그거보다 훨씬 더 늦게 했다면은 당연히 더 좋은 대우도 받기 힘들 거고 당연히 제 경험도 훨씬 적었겠죠. 그런 거 보면은 전 인생이 선명하다고 생각해요. 내가 선명하게 살고자 한다면은 얼마든지 선명하게 살 수 있고 내 주관대로 살 수 있고 나보다 뛰어난 사람들과 대등하게 대화하면서 살 수 있고, 근데 내가 그런 기준이 없다? 그럼 그 사람들 말에 아 그렇지, 아 그래 내가 그냥 대학교 다녀야겠다, 아 그냥 수업 들어야겠다, 아마 그러면서 살 겁니다.